แม่นคนซุมื้อนี้ คันเฮี้ยนลำนี่ เฮี้ยนมาแต่ทางปลาย บ่ได้เฮี้ยนมาแต่ทางกก ทางกกนี่ต้องเฮี้ยนไปแต่พี้ละ แต่ลำพื้น ลำกลอน โอ้ย โอ้ย ฟ้าเอ้ย ฟ้าฮ้องปาน ทางสวนยางกำหาดใหญ่ อีนางเอ้ย เป็นสังเดสังบ่ฮ้องไกลไกล บันไดอ้าย ที่นั่งคอ ศิลปะการแสดงพื้นบ้านของเฮานี่ มันมีประโยชน์ มีคุณค่า ก็เลยผู้ใดสิมีความสามารถ ผู้ใดสิมีฮู้เกี่ยวกับหมอร้องหมอลำ โดยที่พ่อนี่เป็นหลัก แล้วก็มาให้ความรู้ คำว่าหมอลำนี่ละ นี่คือมรดกกรรมของคนอีสานเพียงไอ้หอยแมว คือพ่อใหญ่ปอฉลาดน้อยสืบสานไว้ ให้ลูกหลานวางเลิงเลิง ลูกหลานรุ่นใหม่ คนรุ่นใหม่นี่เขาสิบ่ฮู้ เพราะว่าเขาเกิดมาปั๊บเขาได้ยินลำซิ่ง ลำลูกทุ่ง หมอลำ หมอลำลูกทุ่ง หมอลำซิ่ง ลำใดไปทำนองนั้น โอ้ย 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 มันต้องใจยาว ต้องหัด ต้องฝึก นี่เสน่ห์ของอุบลถึงลำยาก ฉะนั้นทาง สกล นี่ ท่านก็เห็นมองความเป็นขั้นว่าศิลปะพื้นบ้านของเฮานี่มันเป็นมรดกตกทอดจากปู่ย่าตาทวด ก็เลยเกิดความสำคัญ เลยเกิดเป็นโครงการนี้มา ให้ลูกให้หลานนี่ล่ะ ผู้ใดสนใจก็เอามาอบรม มาให้ความรู้ถ่ายทอดให้ ลำเป็นยังแล้ว แล้วบ่แล้วต้องฟ้อนเป็นอีก ฟ้อนเป็นแล้วยังบ่แล้ว ก็ต้องให้ลายลำอีก หมอคือผู้ชำนาญการ ผู้เก่ง ลำคือการขับ ขับเปล่งเสียงออกทำนองมา ทำนองนั้น ทำนองนี้ ทำนองอุบล ทำนองกาฬสินธุ์ สารคาม ร้อยเอ็ด ขอนแก่น อิหยังก็ว่าไป นั่น เอาสองคำมาใส่กันจั่งเอิ้นว่าหมอลำ